我間唔中都會翻嚟，都呢邊都過翻。我哋有時都會去珠海或者係食下嘢嗰啲。但係我今次翻嚟就係都係上廣州停埋肇慶東莞。目前海关对无异常、无需检查的车辆，海关验放时长不超过10秒。我们构建全国海关首个小客车顶罩式智能审图体系，缩短车辆检查时间约30%。Jelajahi cara baru mendapatkan informasi. Download Metro TV Extend sekarang.